พี่น้อง ข้อยเห็นเพจหมอลำเสียงอีสานมาโพสต์เรื่องราวอีแม่นกน้อย นั่งอิงอยู่แก่ฝาแล้วก็พ่นยาคือจั่งคนเป็นขี้หอบขี้หืดหายใจหอบนี่ล่ะพี่น้อง แล้วเพิ่นก็เขียนว่า แม่นกน้อยอุไรพรเข้าหาหมอหลังมีอาการหายใจหอบเหนื่อย ตอนนี้แอดพามาพบหมอเรียบร้อยแล้วนะคะ ว่าซั่น ไปหาแพทย์หาหมอ เมื่อยหันใจหอบพะนะว่า กำลังพ่นยาอยู่ แล้วเพจอีแม่นกน้อยก็มาโพสต์อีก แม่มาหาหมอแล้วนะคะ ขอปัวเจ้าของก่อนเด้อ พะนะว่านั่นน่ะ บัดนี้ลาวก็เขียนขอบคุณพี่น้องป้องปายที่เป็นกำลังใจ ส่งกำลังใจมาให้ จากใจอีแม่นกน้อยเสียงอีสานพะนะว่า บัดนี้นี่ข้อยก็เลยไปส่องว่า โอ้ย อาการอีแม่เป็นจั่งใดเนาะ ก็เลยไปเห็นเพจของน้องเบลเสียงอีสาน เขียนโพสต์อันว่าจั่งซี้ล่ะ เดี๋ยวเบลจะมาอัปเดตอาการคุณยายให้ฟังอีกทีนะคะทุกคน ว่าซั่นว่า น้องเบลเสียงอีสาน แล้วก็โพสต์อีก นางนั่งเฝ้าแม่เด้อ แม่ย้านเข็ม เอ็นดูผู้เฒ่าย้านเข็ม พะนะว่านะ บอกน้องเบลเฝ้า นั่งเฝ้าแม่เด้อ แม่ย้านเข็ม คุณหมอว่าเข้าน้ำเกลือ เข้ายาบำรุง แล้วก็พักผ่อนให้เพียงพอนะคะคุณยาย ว่าซั่น พักผ่อนให้เพียงพอ อีแม่เอ้ย เฮาก็เฒ่าสะแลแก่สะลาแล้ว โอ้ย เนาะเอ้ย บ่ได้พักได้ผ่อนเนาะ ผู้เฒ่าก็ได้ บัดนี้ตกดึกมาเป็นไข้แหม ตอนแรกเข้าน้ำเกลือแต่หัวค่ำก็ว่าสิดีขึ้นเนาะ บัดนี้ดึกมาคือว่าเป็นไข้บุ น้องเบลมาโพสต์อีก ตกดึกมาไข้ขึ้นเนาะ บัดนี้คุณยายส่งกำลังใจให้คุณยายหายไวๆนะคะ พะนะว่านั่นน่ะ โอ้ย แก้มแดงองตรง คือสิแม่นไข้ขึ้นสูงเนาะ อีแม่เอ้ย ให้ส่วงให้เซาเด้อ สามมื้อดีสี่มื้อไข้ ห่มผ้าว่ากระเทินแท้เนาะ ใส่ผ้าเปือหัวนี่ซ่างเป็นแท้ บ่นั่งเกิดเป็นหนอน บ่นอนจนเป็นเสี้ยน หัวใจเวียนเป็นบักปิ้น เป็นวินวินว่องว่อง ว่องบ้าพ่องละเมอแท้เนาะ ให้ส่วงให้เซาซะเด้อ อีแม่ข้อยเอ้ย อีแม่นกน้อยเสียงอีสาน จักว่าเป็นนำอีหยัง ก่อนหน้านี้ก็คือว่าแข็งแรงดีไปนั่นไปนี่อยู่เนาะ บัดนี้โพสต์ว่าไปปัวเจ้าของพะนะว่า โอ้ย เป็นนำหยังน้อ เป็นนำหยังน้อ ให้บอกแน่ ข้อยสิจกฝาเฮือนทางนอก ข้อยสิซอกฝาเฮือนทางใน ให้เปิดประตูใส่ ให้ไขประตูอ้าจ่าเว้าสู่ฟังก่อนนะ จับหัวพาเว้า จับเก๊าพาจ่า ดุย เป็นนำอีหยัง เป็นนำหยังน้อ เป็นนำหยังน้อ ให้บอกแน่ บอกแน่ หรือว่าเป็นนำบ่อนบ้านสถานเฮือนหม่อนเฮาอยู่ บุกเฮือนกวมตอไม้สัก บุกเฮือนกวมหลักไม้แก่นซะติ เป็นนำแป้นแผ่นหนา เป็นนำฝาแผ่นกว้าง เสาเฮือนต้นใหญ่ๆนั่นบ่ เป็นนำไม้คือตัวมาจากดง เป็นนำไม้ตงตัวมาจากป่าซะติ ลองจ่าเว้าสู่ฟังเบิ่งก่อนนะ มันเป็นนำอีหยัง สิปิ้นสิปัวอีแม่นกน้อยข้อยก่อน โอ้ย เนาะเฮ้ย แนวใดบ่ดีให้ปัดไปซะเด้อ เป็นนำแนวใดก็ได้ ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปันเอาซีน ปัดไปซะเด้อ โตมันฝังในฮูคอ โตมันงอในฮูลิ้น โตลอยกินว่าสิ้นตอน ไป แนวใดบ่ดีให้ไปเบิด บักเซงิก โตมันบ่ปาก บักสะงาก โตมันบ่ติ่ง โตผีเปรตหน้าลาย โตผีพายหนีบหน้าเมา ซุมมากวนอยู่กวนกินอยู่หนีไปเบิด ไปอยู่ป่าไม้เหลียง ไปอยู่เมียงไม้อ่อนพุ้น ไปคองกินอยู่หญ้า ไปคองถ่าอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกปงใบพุ้น โตเจ้าจั่งเล่ามา ให้ส่วงให้เซาซะเด้อ อีแม่ข้อยเอ้ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี บัดนี้เนี่ย แนวบ่จบลูกสิสี แนวบ่ดีลูกสิล้าง ให้ขาวงามเจียงเอ้ยหอย อย่างหยดย้อยน้ำก้นบ่ให้มี แนวฮ้ายอย่าสู่มาเปอะ แนวเฮอะอย่าสู่มาเปลี่ยน บัดนี้เนี่ย ให้มีแต่แนวดีๆ ให้แข็งแรง แข็งแรงเด้อ เซาซะ เซามื้ออื่นข้อยบ่ถือ เซามื้อฮือข้อยบ่เว้า คันสิเอาแท้ๆ ให้เซามื้อนี้แน่นอน ให้ลุกขึ้นสั่นยัน ให้สั่นขึ้นคล่องย่อง ลุกขึ้นกินปลา ลุกหากินข้าว ลุกเว้ากับลูกๆเต้า เอฟซี อีแม่ข้อยเอ้ย ให้ส่วงให้เซาซะเด้อ บัดนี้เนี่ย บัดนี้เนี่ย ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง ให้แข็งแรง ให้เป็นกกโพธิ์ใหญ่ เป็นกกไฮนา ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮง โค้งให้เป็นโค้งไม้สัก หลักให้เป็นหลักไม้แก่น แป้นให้เป็นแป้นแผ่นขะยูง มุงลูกมุงเต้า อยู่กับลูกกับเต้าไปโดนๆเด้อแม่เด้อ ให้ส่วงให้เซาซะ คุณหมอรักษา เทวดาคุ้มครอง เจ็บหนักกะให้ทุเลา เจ็บเบากะให้หาย ให้ส่วง จากผู้ข้าเสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ